أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهدي الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ މަޣްރިބް ނަމާދަށް ފަހުގަ މި މިސްކިތުގަ ކުރިއަށް މިގެންދަނީ ޙަދީޘް ޢިލްމާ ގުޅުންހުރި ފިލާވަޅުތަކެއް. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެ ހަފްތާއެއް ތެރޭގަ އަޅުގަނޑުމެން ޙަދީޘްތައް ޝަރަޙަ ކުރަން ފެށޭވަރުވާނެ. އެއީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދެން އަންނަ ހަފްތާގަ ވާހަކަ ދައްކާނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ސީރަތާ ބެހޭގޮތުން. އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ އެއްރޭ ދެރޭވަރު ބޭނުން ވެދާނެ އެކަލޭގެފާނުގެ ސީރަތާ ބެހޭގޮތުން ނުވަތަ ސިޔަރަތާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން. ސަބަބަކީ އަޅުގަނޑުމެން މިހާރު ޝަރަޙަ ކުރަން ފަށަން މިއުޅޭ ފޮތަކީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޖަމާކުރައްވާފައިވާ ޞަޙީޙުލް ޖާމިޢު ނުވަތަ ޞަޙީޙު ބުޚާރީގެ ޙަދީޘްތައް. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ، އަންނަ ހަފްތާއިން ފެށިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ސީރަތާ ބެހޭގޮތުން. އެއީ އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ޢިލްމުގަ ވަރަށް މަންފާހުރި ދަރުސްތަކަކަށް ވެގެންދާނެ. ސަބަބަކީ، އަޅުގަނޑުމެންގެ އެންމެ މަޝްހޫރު ޙަދީޘް ޢިލްމުވެރިޔާ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު ހޭދަކުރެއްވި ގޮތާ، އަދި ޢިލްމަށް މަސައްކަތް ކުރައްވާފައިވާ ގޮތާ، އެކަލޭގެފާނު ޞަޙީޙު ބުޚާރީ ނުވަތަ ޞަޙީޙުލް ޖާމިޢު ޖަމާކުރެއްވުމަށް ކުރައްވާފައިވާ މަސައްކަތްޕުޅާ، އަދި އެކަމުގަ އެކަލޭގެފާނު ހިއްޕަވާފައިވާ މަންހަޖާ، އެކަލޭގެފާނު ގެންގުޅުއްވި އުސްލޫބާ ނުވަތަ އުސޫލާ، މި ކަންކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ. އެހިސާބުން އަޅުގަނޑުމެންނަށް ލޮބުވެތި އަޚުންނޭ ކަށަވަރު ކުރެވިގެންދާނެ، އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ އުއްމަތުގެ ތެރޭގަ އެކަލޭގެފާނަށް ޚާއްޞަކޮށް، އަދި އެކަލޭގެފާނު ޖަމާކުރައްވާފައިވާ ޙަދީޘް ފޮތަށް ރުހުމާ، މަޤުބޫލުކަން އަދި ލޯބި އަދި އިތުބާރު ލިބިފައިވަނީ ކިހިނެއްކަން. ކޮންމެއަކަސް އަޅުގަނޑުމެން ވޭތުވެދިޔަ ރޭތަކުގަ ވާހަކަ ދައްކަމުން މިގެންދިޔައީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ޙުއްޖައްޔަތާ ބެހޭގޮތުން ނުވަތަ ސުންނަތުގެ މަޤާމާ ބެހޭގޮތުން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އިސްލާމީ ޝަރީޢަތުގަ ކަންކަން ޙުކުމް ނެގުމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ އެއީ މަޞްދަރެއް ކަމުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ދަލީލުތަކުގެ މައްޗަށް ކޮންމެވެސް ވަރަކަށް އަލިއަޅުވާލި. ކޮންމެއަކަސް މި މައުޟޫޢަކީ ވަރަށް ފުޅާކޮށް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން މަސައްކަތް ކުރައްވާ، ޢިލްމު ޖަމާ ކުރައްވާފައިވާ މައުޟޫޢެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ހުރިހާ ވާހަކައެއްގެ ތެރެއަށް ދިޔުމަކީ އެއީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އޭގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު ހަނދާންކޮށްލަން ޖެހޭ އެންމެ މުހިއްމު އަނެއް ކަމަކީ، ސުންނަތަށް އިންކާރު ކުރާ ނުވަތަ ސުންނަތް އައިސްފައިވާ މަގާ މެދުގަ ސުވާލު އުފައްދާ، ޝައްކު އުފައްދާ ފަރާތްތަކުގެ ވާހަކަތަކުގެ ތެރޭގަ ހިމެނޭ ބައެއް ކަންކަމަށް އަޅުގަނޑުމެން މިރޭ ކުޑަކޮށް ޖެހިލާނީ. އޭގެ ތެރޭގަ ސުންނަތަށް ބޭނުން ޖެހުމުން މީސްތަކުން ވަނީ ފުދިގެންނޭ، ހަމައެކަނި ޤުރުއާން އެކަނި އޮތުމުން ފުދޭނޭ ބުނެ ބަހަނާ ދައްކާ ބަޔަކު އުޅޭ. އަޅުގަނޑު ކުރިންވެސް އިޝާރާތްކޮށްފަވާނެ ތަކުރާރުކޮށް އެތައް ރެއެއްގަ އިސްލާމީ މުޖްތަމަޢުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ވެސް ބައެއް މީހުން މިފަދަ ވާހަކަތައް ދައްކާ އުޅޭ. ބައެއް މީހުން ކައިރީގަ ސުންނަތުން އައިސްފައިވާ ކަމެއް އެއީ އެމީހުންގެ ނުވަތަ އެބައެއްގެ ބުއްދިއާ ވިސްނުމާ ނުގުޅޭ ކަމެއްކަމަށް ވެއްޖެކަމަށްވާނަމަ، އެޔަށް އިންކާރު ކުރުމަކީ އެއީ ވަރަށް އަވަސްކޮށް ކުރާ ކަމެއް. އެފަދަ ކަންކަމުގެ ތެރޭގަ ބައެއްފަހަރު ޒަމާންތައް ދިގުލާގެން އައިސް އިންސާނުންގެ އާދަކާދާގެ ތެރޭގަ ނުވަތަ އެބައިމީހުންގެ ވެށީގަ ބަލާ ނުގަނެވޭ ކަންކަން، ނުވަތަ އެއް ވެށިން އަނެއް ވެއްޓަށް ނުވަތަ އެއް ހިސާބުން އަނެއް ހިސާބަށް އިންސާނުންގެ ދިރިއުޅުމުގަ ހުންނަ ބައެއްކަހަލަ ކަންކަން އެއީ ފަހު ދުވަސްތަކަށް އައިސް ނުވަތަ ވަކި ވެއްޓަކަށް ބަދަލުވީމަ އެއީ ޤަބޫލު ނުކުރެވޭ ކަންކަން ކަމުގަ ބުއްދީ ގޮތުން ވިސްނޭ ކަމަށް ދެކި، ސުންނަތުގެ އެތައް ބަސްފުޅެއް ދޮގު ކުރާ މީހުން ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ އެއާ އެކުގަ އަނެއްބަޔަކު މި ދައްކަމުންދާ ވާހަކަޔަކީ، ސުންނަތުގެ ތެރެއިން ޞައްޙަ މަގުން އައިސްފަ އޮތްކަމުގަ ވިޔަސް، މުތަވާތިރު ރިވާޔަތެއް ނޫނިއްޔާ ތިމަންމެން ޤަބޫލެއް ނުކުރާނަމޭ. ކުރީގަ އަޅުގަނޑު އިޝާރާތް ކުރަމުން އައި ގޮތަށް، މުތަވާތިރު ރިވާޔަތެއް ނޫނިއްޔާ ޤަބޫލު ނުކުރާ ގޮތަށް ސުންނަތާ މެދުގަ ނިންމައިފިކަމަށްވާނަމަ، އަޅުގަނޑުމެންނަށް ކުރީގަ ވެސް މި ދަންނަވާހެން ނަމާދު ކުރުން ފަދަ ކަންކަމެއް ނޭނގޭނެ. ސަބަބަކީ، ނަމާދުގެ މި ހުރިހާ ކަންކަމާ ބެހޭގޮތުން އައިސްފައިވާ ހަމަ ކޮންމެ ރިވާޔަތަކީ އެއީ މުތަވާތިރު ރިވާޔަތެއް ނޫން. އޭގެ ތެރޭގަ އާހާދު ރިވާޔަތްތައް ނުވަތަ އާހާދު ޙަދީޘްތައް ބައިވަރު އެބަހުރި. އެހެންވީމަ، އާހާދު ރިވާޔަތެއް ކަމަށް ވިޔަސް، އެ ރިވާޔަތް އެއީ ޞައްޙަ ރިވާޔަތެއް ކަމަށްވާނަމަ، އެ ރިވާޔަތަކަށް ޢަމަލު ކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ސުންނަތް ޖަމާޢަތުގެ މަންހަޖަކީ. ތިންވަނަ ކަމަކީ، ސުންނަތް ނަޤުލު ކުރި ފަރާތްތަކަށް ޠަޢުނު ކުރުން ނުވަތަ އެބޭކަލުންނާ ބެހޭގޮތުން ވާހަކަތައް ފަތުރާ ޝައްކު އުފެއްދުން. އޭގެ ތެރޭގަ ހުސްއެކަނި ފޮތް ލިޔުއްވި ނުވަތަ ފޮތްތަކުގަ ޙަދީޘް ޖަމާކުރެއްވި ބޭކަލުންނަށް އެކަންޏެއް ނޫން. އެ ސިލްސިލާ ފުޅާވަމުން، ތަނަވަސްވަމުން އައިސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން ވެސް ހިމެނޭ ގޮތުގަ އެބޭބޭކަލުންނާ ބެހޭ ގޮތުން ވެސް މިފަދަ ވާހަކަތައް ފަތުރާފަވޭ. ހަމަ އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ވަނީ ގެއްލިގެން ގޮސްފަ ކަމާ، އަދި އެ ލިޔުމަށް އެތައް ދުވަހެއް ނަގާފަ ވާތީވެ ނުވަތަ ގިނަ ދުވަސްތަކެއް ފާއިތުވެގެން ދިޔުމަށް ފަހުގަ ފަތްފުށްތަކުގަ ލިޔެފަ ވާތީވެ އެއީ އިތުބާރު ހުރި ގޮތުގަ ނަޤުލުވެގެން އައިސްފައިވާ އެއްޗެއް ނޫން ކަމަށް ބުނެ ޝައްކު އުފައްދަމުންދޭ. އަޅުގަނޑު ވާނީ މިކަމަށް ވެސް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކޮށްލާ. މި ހުރިހާ ކަންކަމަކީ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ދާދި ފަސޭހަކަމާއެކުގަ އެކަންކަމަށް ރައްދު ދެއްވަވާ، އެކަންކަމުގެ ޙަޤީޤަތް ބަޔާން ކޮށްދެއްވާފަ ހުރި ކަންކަން. އެހެންނަމަވެސް އަޅުގަނޑު ފަހަރެއްގަ ތިޔާގެ ތެރެއިން ބޭފުޅަކަށް މިފަދަ ވާހަކައެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރެއިން އަޑު އިވިދާނެތީވެ، އެ ވާހަކައަށް އިޝާރާތް ކޮށްލުމުގެ ގޮތުން މި ދަންނަވާލަނީ. ހަމަ އެގޮތަށް ފަސްވަނަ ކަމެއް ގޮތުގަ ޙަދީޘް ޢިލްމުގަ އެބޭކަލުން ޢިލްމުވެރިން، ޙަދީޘް ޢިލްމުގެ ޢިލްމުވެރިން ގެންގުޅުއްވާފައިވާ މަންހަޖާ އަދި އެބޭކަލުން ހިއްޕަވާފައިވާ މަގު، ޙަދީޘް ޞައްޙަ ކުރެއްވުމުގަ ނުވަތަ އޭގެ ތެރެއިން ޟަޢީފް ޙަދީޘަކީ ކޮބައިތޯ ބެއްލެވުމުގަ، މި ކަންކަމުގަ އެބޭކަލުން ގެންގުޅުއްވާފައިވާ މަގަކީ އެއީ ސާބިތު ނުވަތަ އެއްގޮތެއްގެ މަތީގަ އެބޭކަލުން ހިފެހެއްޓެވި ގޮތްތަކެއް ނޫން ކަމަށް ބުނެ އިންކާރު ކުރާ ބަޔަކުވެސް އުޅޭ. ހަމަ އެގޮތަށް ވަކި ރިވާޔަތްތަކެއް ވަކިވަކި ބޭބޭކަލުންގެ އަރިހުން އައިސްފައިވާ ނުވަތަ ބައެއްފަހަރު ދޭދޭ ދެ ރިވާޔަތެއްގެ ދެމެދުގަ ބޭރުފުށަށް ފެންނަން ހުރި ތަފާތުތަކެއް ހުރުމުގެ ސަބަބުން އެކަންކަމާ ގުޅިގެން ވެސް ޝައްކު އުފައްދާ ފަރާތްތައްވޭ. އަޅުގަނޑުމެން އިސްވެދިޔަ ރޭތަކުގަ ދައްކަމުން ދިޔަ ވާހަކަތަކުގެ ތެރޭގަ ބަޔާން ކުރެވިފަ ވާނެ، ޤުރުއާނަށް އެކަނި ފުއްދާލައިގެން އަޅުގަނޑުމެންނަށް ދީން އޮޅުން ނުފިލާނެކަން، އަދި ޤުރުއާން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނީ ސުންނަތް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރައިގެން އަދި އެ ސުންނަތް ރައްކާތެރިކަމާއެކު ލިބިގެން ކަމާ މެދުގަ. ހަމަ އެގޮތަށް ކޮންމެ ޙަދީޘް ބަސްފުޅެއް ޞައްޙަވުމަށްޓަކާ އެއީ މުތަވާތިރު ރިވާޔަތަކަށް ވާކަށް ކޮންމެހެން ލާޒިމެއް ނޫނޭ. އެހެންނަމަވެސް އަޅުގަނޑު ކުރީ ރޭގަވެސް އިޝާރާތް ކޮށްލިން، ރިވާޔަތެއް ޞައްޙަކަމަށް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ކަނޑައަޅުއްވަނީ، އެ ރިވާޔަތެއްގަ ފަސް ސިފައެއް ފުރިހަމަޔަށް ހުރެގެންނޭ. އޭގެ ތެރެއިން އެއް ސިފަޔަކީ އެއީ އިއްތިޞާލު ސަނަދު، އެއީ ސަނަދު ގުޅިގެން ދިޔުމޭ. މާނަޔަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައިން ފެށިގެން ފޮތުގަ ޙަދީޘް ލިޔުއްވި ބޭފުޅަކާ ހަމަޔަށް، މިސާލަކަށް އިމާމް ބުޚާރީ އަޅުގަނޑު އެރޭ ދަންނަވާލި، އެކަލޭގެފާނާ ހަމަޔަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެ ދޭތެރެ މެދުގަ އެވާ ޗޭނު ނުވަތަ އެ ހިމެނޭ ބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލެއްގެ ކިބައިން އަޑުއައްސަވާ، އެ އަޑުއެއްސެވުން ކަށަވަރު ކުރެވި، އެ ކަށަވަރު ކުރެވުމުގެ މައްޗަށޭ ޙަދީޘް ޞައްޙަ ކުރެވިގެން ދަނީ. މީ އެއް ސިފަ ނުވަތަ އެއް ޝަރުޠު މީ ޙަދީޘެއް ޞައްޙަވުމުގެ. އެހެންވީމާ، އިމާމްވެރި ބޭކަލުން ކުރެ ނުވަތަ ރާވީން ކުރެ ބޭކަލަކު ވެއްޓިފަވާ ކަމަށްވާނަމަ، ނުވަތަ އެއީ ކޮން ބޭކަލެއްކަން ނޭނގޭ ކަމަށްވާނަމަ، އެ ހިސާބުން އެ ރިވާޔަތެއްގެ ޞައްޙަކަން އެ ގެއްލުނީ. އެ ހިސާބުން އެ ރިވާޔަތަށް ޞައްޙަކަމަކަށް ޙުކުމެއް ނުކުރާނެ. އެހެން ރިވާޔަތަކުން، މާނައަކީ ގުޅިފައިވާ ސަނަދެއް އޮތް ރިވާޔަތަކުން، އެ ރިވާޔަތުގަ އޭނދަ މަތުން ނުވަތަ ލަފްޒު ދިމާވާ ކަމަށްވާނަމަ، ދެން އެހެން ރިވާޔަތަކުން އެ ރިވާޔަތަށް ބާރު ލިބޭ ގޮތުގަ ޢިލްމުވެރިން ކަނޑައަޅުއްވަނީ. އެއީ އަދި މުޅިން އެހެން މައުޟޫޢެއް. ލޮބުވެތި އަޚުންނޭ، ޙަދީޘް ޢިލްމުގެ ތެރޭގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމެއް އެއީ، އިމާމް މުސްލިމް އެއީ އިމާމް ބުޚާރީގެ އެންމެ އިސް އެއް ދަރިވަރު. އިމާމް މުސްލިމަކީ އިމާމް ބުޚާރީގެ އެންމެ އިސް އެއް ދަރިވަރު. އިމާމް ބުޚާރީއަކީ އިމާމް އަޙްމަދު ބުން ޙަންބަލުގެ އެންމެ އިސް އެއް ދަރިވަރު. އިމާމް އަޙްމަދު ބުން ޙަންބަލަކީ އިމާމު ޝާފިޢީގެ އެންމެ އިސް ދަރިވަރު. އިމާމު ޝާފިޢީގެ އެންމެ އިސް އެއް ދަރިވަރަކީ އިމާމް އަޙްމަދު ބުން ޙަންބަލް. އިމާމު ޝާފިޢީއަކީ އިމާމް މާލިކްގެ އެންމެ އިސް އެއް ދަރިވަރު. އިމާމް މާލިކަކީ ނާފިޢުގެ ދަރިވަރެއް. ނާފިޢަކީ ތާބިޢީ ބޭކަލެއް، މަޝްހޫރު ބޭކަލެއް. ޢަބްދުﷲ ބުން ޢުމަރުގެ އެންމެ އަރިސް ތާބިޢީ އެއީ، އެންމެ އަރިސް ދަރިވަރު އެއީ. ބުނެވޭ ގޮތުން އެއީ ޢަބްދުﷲ ބުން ޢުމަރުގެ އަރިހުގަ އުޅުއްވި ތާބިޢީ ބޭކަލެއް، މައުލާއެއް ގޮތުގަ. މައުލާ މި ކިޔަނީ އަޅެއްގެ ގޮތުގަ ހުރުމަށްފަހު މިނިވަން ކުރެވުމާ ގުޅިގެން ނުވަތަ ގާތްކަން ބޮޑުކަމަށްޓަކާ އެ ގާތްކަމުގެ ސަބަބުން އެ ގާތް ގުޅުމަށްޓަކާ މާނަ ކުރެވިގެން ދާ ގޮތަށް. އެހެންވީމާ، އިމާމް ނާފިޢަކީ ތާބިޢީ ބޭކަލެއް، މަޝްހޫރު ތާބިޢީ ބޭކަލެއް، އަދި ކުރިން ދެންނެވި ގޮތަށް އެއީ ޢަބްދުﷲ ބުން ޢުމަރު ނުވަތަ އިބުނު ޢުމަރުގެ އެންމެ އަރިސް ދަރިވަރު. ޢަބްދުﷲ ބުން ޢުމަރަކީ ތިބޭފުޅުންނަށް އޮޅިވަޑައިގެން ނުވާނެ ފަދައިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ތުއްޕުޅު ބޭކަލެއް، އެހެން ނަމަވެސް ޢިލްމުގެ މައިދާނުގަ އަރާ ހުންނެވި ބޭކަލެއް. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ފެންނަ މި ޗޭނަކީ މީ ވަރަށް ވަރުގަދަ ޗޭނެއް. އިމާމް މުސްލިމް އެއީ އިމާމް ބުޚާރީގެ އެންމެ އިސް އެއް ދަރިވަރު. އިމާމް ބުޚާރީއަކީ އިމާމް އަޙްމަދު ބުން ޙަންބަލުގެ އެންމެ އިސް ދަރިވަރު. ތިބޭފުޅުން ވަޑައިގަންނަވާ ޙަންބަލީ މަޒްހަބުގެ އިމާމް، އިމާމް އަޙްމަދު ބުން ޙަންބަލް. ހަމައެގޮތަށް އިމާމް އަޙްމަދު ބުން ޙަންބަލަކީ އިމާމު ޝާފިޢީ ރަޙިމަހުﷲގެ އެންމެ އިސް ދަރިވަރު. ހަމައެގޮތަށް އިމާމް ޝާފިޢީއަކީ އިމާމް މާލިކް، އެ މާލިކީ މަޒްހަބުގެ އިމާމް، އިމާމް މާލިކުގެ އެންމެ އިސް އެއް ދަރިވަރު. ހަމައެގޮތަށް އިމާމް މާލިކަކީ އިމާމް ނާފިޢުގެ އެންމެ އިސް އެއް ދަރިވަރު، އެއީ ތާބިޢީ ބޭކަލެއް. އިމާމް ނާފިޢަކީ ޢަބްދުﷲ ބުން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އެންމެ އިސް ދަރިވަރު. އެހެންވީމަ މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޙަދީޘް ޢިލްމުގެ ޗޭނުތައް އެކުލަވާލައިފަ ނުވަތަ ބަދަހިކަމާއެކު ފެންނަން އޮތީ، އަޅުގަނޑުމެން އެ ވާހަކަތަކަށް ދިޔުމުން އަޅުގަނޑުމެންނަށް އެކަން އިތުރަށް ސާފުވެގެން ދާނެ. އެހެންނަމަވެސް ކުރިން ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ހުރިހާ ވާހަކަތަކެއްގެ ތެރެއަށް ދާކަށް ވަގުތެއް ނެތް. ޢާއްމު ގޮތެއްގަ ދަންނަވާ ކަމަށް ވާނަމަ، ދެންނެވެން އޮތީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ މެދުގަ ޝައްކު އުފައްދާ ނުވަތަ އެ ނަޤުލު ކުރެވުނު ގޮތާ މެދުގަ އިންކާރުކޮށް ޝުބުހަ އުފައްދަން މަސައްކަތްކުރާ ފަރާތްތަކަކީ އެއީ ޙަޤީޤަތުގަ މި ސުންނަތް ނަޤުލު ކުރެވިގެން އައި ގޮތުގެ ކުޑަވެސް ޢިލްމެއް ލިބިފާ ނެތް، ހަމައެކަނި ތޯތޯ ވާހަކައިގެ މައްޗަށް ޝައްކު އުފައްދާ ބައެކޭ. ކުރިންވެސް އަޅުގަނޑު މި ވާހަކަ ހަމަ ތަކުރާރުކޮށް ދަންނަވަމުން ގެންގޮސްފަވާނެ. ސުންނަތް ނަޤުލު ކުރައްވާފައިވާ ބޭކަލުންނަށް މި ކުރެވޭ ޠަޢުން ނުވަތަ އެބޭކަލުންނާ ބެހޭ ގޮތުން މި ފަތުރާ ވާހަކަތައް ކޮންމެ ގޮތެއްގަސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މީސްތަކުންގެ ތެރޭގަ މީހަކާ ބެހޭ ގޮތުން ވާހަކަ ފަތުރަނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ ބޭނުންކޮށް އުޅޭ ފަދައިން، ޢާއްމު ގޮތެއްގަ މީހުން ގަޅި އުކާ އުޅޭނީ އެ ގަހެއްގަ މޭވާ އަޅާ ކަމަށް ވާނަމަ، ނުވަތަ އެ ގަހަކަށް ދަނޑި ބުޑިބުރި އެއްލައިގެން އެ ގަހުން މޭވާ ބިންނަން މަސައްކަތް ކުރާނެ، އެ ގަހުގަ މޭވާ އަޅާ ކަމަށް ވާނަމަ. އެހެންވީމާ، މީހެއްގެ މަރުތަބާ، މީހެއްގެ މަޝްހޫރުކަން، މީހެއްގެ މަޤުބޫލުކަން ބައެއްގެ ތެރޭގަ ބޮޑުވެގެން ދިޔުމަކީ އެއީ ހަސަދަވެރިވެ ނަފްރަތު ކުރާނެ ބަޔަކު ތިބޭނެ ކަމެއް. އަދި އެޔާ އެކުގަ ކަމަކާ މެދުގަ އިންކާރު ކުރާ ބަޔަކު އެންމެ ބޮޑަށް މަސައްކަތް ކުރާނީ އެކަމެއްގަ ފެންނަން ހުރި އެންމެ ވަރުގަދަ ފަރާތްތައް ބަލިކަށިކޮށްލަން. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެނގޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޚްލާޤުފުޅުގަ، އެކަލޭގެފާނުގެ ދިރިއުޅުއްވުމުގަ، އެކަލޭގެފާނުގެ އެކި އެކި މުޢާމަލާތްތަކުގަ ކޮން ޢައިބުކަމެއް، ކޮން އުނިކަމެއް ހުރެގެންތޯ އެކަލޭގެފާނަށް އެ ހުރިހާ ބަދުނާމުތަކެއް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅަށް، އެކަލޭގެފާނުގެ އަޚްލާޤަށް، އެކަލޭގެފާނުގެ މުޢާމަލާތްތަކަށް ނިސްބަތްކުރަމުން ދަނީ. އޭރު މައްކާގެ މުޝްރިކުން އެޔަށްފަހުގަ ދެމިގެން މިއާ ޒަމާންތަކުގަ ހަމައެކަނި މުޝްރިކުން އެކަންޏެއް ނޫން، އިސްލާމް ދީނަށް ނިސްބަތްވެ ގަނެގެން ތިބޭ ބައެއް މީހުން ވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފުރައްސާރަ ނިސްބަތްކޮށް، އެކަލޭގެފާނާ މެދުގަ ޝައްކު އުފެއްދުމަކީ ކޮން އުޅޭ ކަމެއް؟ މީ އިސްލާމް ދީން މުލުން ލުހެލުމަށްޓަކާ، އެ ޝަރީޢަތާގެން އެކަލޭގެފާނު ވަޑައިގެންނެވި ދީން ނެތިކޮށްލުމަށްޓަކާ ކުރެވޭ ފާޅު މަސައްކަތް. އޭގެ އިތުރުން ހިނގާ އަނެއް މަސައްކަތަކީ، ކުރިން ދެންނެވުނު ފަދައިން މި ސުންނަތް ނަޤުލުވެގެން އައިސްފާވާ ވުމުގަ، ސުންނަތް ނަޤުލު ކުރެވުމަށްޓަކާ މެދުވެރި ފަރާތްތަކާ މެދުގަ ޝައްކު އުފެއްދުން. ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް، ފޮތްފޮތުގަ ލިޔުއްވަވާފައިވާ ބޭކަލުންގެ ތެރެއިން އެންމެ ވަރުގަދަ ޙަމަލާތަކެއް ކުރިމަތިވެވަޑައިގެންފައިވާ އެއްބޭކަލަކީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ. އެކަލޭގެފާނާ ބެހޭ ގޮތުން ތަފާތު ވާހަކަތައް މި އިންކާރު ކުރާ ފަރާތްތައް ދައްކަމުންދޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އެކަލޭގެފާނުގެ ސީރަތާ، އެކަލޭގެފާނުގެ މަންހަޖާ މީ އާދައިގެ ގޮތެއްގަ އިންސާނުންނަށް ގާތްވެސް ވެވޭވަރަށްވުރެ ހަރުދަނާކޮށް، ފުރިހަމަކޮށް، ބަދަހިކޮށް ކުރެވިފައިވާ މަސައްކަތްޕުޅެއް ގޮތުގަ. އޭގެ އިތުރުން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ނަޤުލު ކުރެއްވި މަޝްހޫރު ޞަޙާބީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހާ ބެހޭ ގޮތުން ލައްކަ ގިނަ ވާހަކަތައް ދައްކާފަ ހުރޭ، އެކަލޭގެފާނާ މެދުގަ ޝައްކު އުފެއްދުމަށްޓަކާ. ސަބަބަކީ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ނަޤުލު ކުރެއްވި ބޭކަލުންގެ ތެރެއިން އެންމެ ގިނަ ރިވާޔަތް އެކަލޭގެފާނުގެ އަރިހުން ނެރުއްވާފައިވާ ބޭކަލަކީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. އެހެންވީމާ، އެކަލޭގެފާނާ މެދުގަ ޝައްކުތަކެއް އުފައްދައިގެން ނޫނިއްޔާ، ނުވަތަ އެކަލޭގެފާނާ މެދުގަ ވަހުމްތަކެއް ގެނެސްގެން ނޫނިއްޔާ، މި ސުންނަތް ބަލިކަށިކޮށްލަން ދަތިވާނެ. އެހެންކަމުން، މިކަމަށްޓަކާ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ އެއްކަމެއް އެއީ، ސުންނަތް ނަޤުލު ކުރައްވާފައިވާ ބޭކަލުންނާ މެދުގަ ޝައްކު އުފައްދާ، މީސްތަކުންނަށް އޮޅުން އަރާފަދަ ވާހަކަތައް ގެނެސްދިނުން. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފަށާއިރުގަ، ފުރަތަމަ ކަމަކީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހަކީ ޞަޙާބީ ބޭކަލެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލެއް ކަމަށްވާނަމަ، ކޮންމެ ބޭކަލަކީ އެއީ ޢަދުލުވެރި ތެދުވެރިއެއް. އެއީ އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާ. އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކަށް ނުވަތަ މީހަކަށް އެއިން ބޭކަލަކާ މެދުގަ ތެދުވެރިކަމާ، ޢަދުލުވެރިކަމާ މެދުގަ ޝައްކު އުފެދިއްޖެ ކަމަށްވާނަމަ، އެބޭކަލުން އަޅުގަނޑުމެންނާ ހަމައަށް ނަޤުލު ކުރައްވާފައިވާ، ނަޤުލު ކުރެއްވުމާ މެދުގަ ޝައްކު އުފެދި، ވަހުމް އުފެދިގެން ދީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގަ ތަކުރާރުކޮށް، رضي الله عنهم ورضوا عنه، އެބޭކަލުންނާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ، އަދި އެބޭކަލުން އެ އިލާހާ މެދުގަ ރުހިވަޑައިގެންވާ ބޭކަލުންނޭ އެވަނީ ލަޤަބު ދެއްވަވާފަ. ޞަޙާބީ ބޭކަލަކަށް ވަނީ މީހަކު ނުވަތަ ބޭކަލަކު އީމާންވުމަށްފަހުގަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންވުމަށްފަހުގަ ނުވަތަ އެ އީމާންކަމާ އެކުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ބައްދަލުވެވަޑައިގަތުމަށްފަހުގަ، ދެން އެ އީމާންކަމުން ބޭރު ނުވެ، އެގޮތުގެ މަތީގަ އެބޭކަލަކު އަވަހާރަވެވަޑައިގަތުމާ ހަމަޔަށް ހުންނަވައިފި ކަމަށްވާނަމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުނިޔޭގަ އުޅުއްވި ޒަމާނުގަ އެކަލޭގެފާނަށް އީމާންވެގެން އުޅުއްވިޔަކަސް އަދި އެއީ ޞަޙާބީ ބޭކަލެއް ނޫން. އެކަމަކު އެކަލޭގެފާނާ އީމާންކަމާ އެކުގަ ބައްދަލުވެ ވަޑައިގެން އެ އީމާންކަމުގެ މަތީގަ އެބޭކަލަކު އަވަހާރަވަންދެން ހުންނަވާ ބޭކަލަކު އެއީ ޞަޙާބީ ބޭކަލަކީ. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ނިސްބަތް ކުރެވި އެކަލޭގެފާނުގެ ޞަޙާބީއެއްގެ މަޤާމް ލިބުމަކީ އެއީ މީހަކާ މެދުގަ ލިބޭނެ އެންމެ މަތީ ތަޒްކިޔާ، އެމީހަކާ މެދުގަ ލިބޭނެ އެންމެ މަތީ ސެޓްފިކެޓް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޚިޔާރު ކުރައްވަވާފަ. އެހެންވެގެން ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ ޚަލުޤުތަކުންގެ ހިތްތަކަށް ބައްލަވާ ވޮޑިގެން، އެ ހުރިހާ ޚަލުޤުތަކުން ކުރެ އެންމެ ސާފު ހިތުގެ ވެރިޔާ އެންމެ ފަހުގެ ރިސާލަތަށް އިޚްތިޔާރު ކުރެއްވެވި، ހޮއްވެވި. އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއަށްފަހު މީސްތަކުންގެ ތެރެއިން އެންމެ ސާފު ހިތްތަކުގެ ވެރިން އެކަލޭގެފާނުގެ ޞުޙްބަތަށް ޚިޔާރު ކުރެއްވި، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ގޮތުގަ ވުމަށް. އެހެންކަމުން އެއީ ﷲ ތަޢާލާ ޚިޔާރު ކުރައްވާފައިވާ ބޭކަލުންތަކެއް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ކިތަންމެ ގާތް ތިމާގެކަމެއް އޮތްކަމުގަވިޔަސް، އެކުވެރިކަމަކާ ރައްޓެހިކަމެއް އޮތްކަމުގަވިޔަސް، މީ ކޮންމެ ކޮންމެ ފަރާތަކަށް ލިބޭ ޝަރަފެއް ނޫން. ޚުދު އެކަލޭގެފާނުގެ ބޮޑުބޭބެއިންގެ ތެރޭގަ އެތައް ބަޔަކީ އެއީ އެކަލޭގެފާނާ އިދިކޮޅުވި މީހުން ނުވަތަ އެކަލޭގެފާނަށް އެހީތެރިވެ ހެއްދެވި ކަމުގަ ވިޔަސް، އެކަލޭގެފާނަށް އީމާން ނުވުމުގެ ސަބަބުން މި މަތިވެރި ޝަރަފު މަޙްރޫމްވެފައިވާ ފަރާތްތައް. އެއާ ޚިލާފަށް ޙަބުޝްކަރައިން ވަޑައިގެން ހުންނެވި އަޅު ބޭކަލެއް ކަމުގަ ވެވަޑައިގެންނެވި ބިލާލް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ މުއައްޒިނު ކަމުގަ ވެވަޑައިގެން، ފާރިސް ކަރައިން އީރާނުން ދީނެއް ހޯދުމަށްޓަކާ ނިކުންނެވި ނިކުންނެވުމުގަ އަޅެއްގޮތުގަވެ، ޔަހޫދީންގެ އަތްތަކުމަތީގަ ވިއްކެމުން ގެންދެވުނު ބޭކަލެއް ކަމުގަ ވެވަޑައިގެންނެވި ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ އަރިސް ޞަޙާބީ ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގެންނެވި. އެހެންވީމަ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންގެ ހިތްޕުޅަށް ބައްލަވާ އެބޭކަލުންނާ މެދުގަ ޚާއްޞަކޮށް ދެއްވަވާފައިވާ މަތިވެރި ޚިޔާރެއް. އެހެންޏާ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ މާތްކަމަށް ކުރިން ދެންނެވުނު ފަދައިން މި ސެޓްފިކެޓް ފުދޭ. އޭގެ އިތުރުން ވެސް އެކަލޭގެފާނަކީ ޚާއްޞަ ބޭކަލެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެކަލޭގެފާނުގެ ޚާއްޞަކަމާ ބެހޭ ގޮތުން ހުރި ރިވާޔަތްތައް ފެންނަން އެބަހުރި. އޭގެތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ހަނދާން ހުރުމުގެ ވަރުގަދަކަން އެކަލޭގެފާނަށް ޚާއްޞަ ގޮތެއްގަ ލިބިވަޑައިގެންފަވުން. އެހެންވެ، އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދަވާ، އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން ބައެއް ފަހަރުގަ، ތިމަން ކަލޭގެފާނަށްވުރެ ގިނައިން ޙަދީޘް ނެންގެވި ބޭކަލަކީ ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޢާޞް ރަޟިޔަﷲ ޢަންހު. އެއީ އަޅުގަނޑުމެންނަށް ފެންނާނެ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ފަހުގަ ދެން އެންމެ ގިނަ ޙަދީޘް ރިވާ ކުރެއްވި ޞަޙާބީ ބޭކަލަކީ ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޢާޞް. އެކަލޭގެފާނު ގެންދެވީ ލިޔުއްވަމުންނޭ. ތިމަން ކަލޭގެފާނު ނުލިޔުއްވަމޭ. ތިމަން ކަލޭގެފާނު ހިތުދަސް ކުރައްވަމުންނޭ ގެންދެވީ. އެއީ އެދުވަސްވަރުގެ އެބޭކަލުންގެ ޙާލުކޮޅު. އެބޭކަލުން ކޮންމެ ޢިލްމެއްވެސް ހިތުދަސް ކުރައްވަމުން ގެންދަވަނީ. އެއީ އެބޭކަލުން ނަޤުލު ކުރުމަށް ގެންގުޅޭ އެންމެ ވަރުގަދަ ވަސީލަތް. އަޅުގަނޑުމެންގެ އަތުގަ މިހާރު ހުންނަ ރެކޯޑްތައް ކުރާނެ ސާމާނާ، ކެމެރާޔާ، އަދިވެސް އެނޫން ވަސީލަތްތަކާ، ގަނޑާ، ފޮތާ، ދެއްޔާ، މި އެއްޗިއްސަކީ އެބޭކަލުންގެ އަތްޕުޅުގަ ހުންނަ އެއްޗެއް ނޫން. އެހެން އެބޭކަލުން ގެންދެވީ ހިތްޕުޅުގަ ދަސްކުރައްވަމުން. އެހެން ކޮންމެ އެއްޗެއް ނުޖެހޭ ލިޔެވިފަ އޮންނާކަށް. މި ޤުރުއާން ވެސް ހަމަ އެގޮތަށް ނަޤުލުވަމުން އައިސްފަ ވަނީ. އަޅުގަނޑު ކުރީރޭގަސް ދަންނަވާލިން، ޤުރުއާން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައުމުގެ ކުރީގަ ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވިއިރުގަ ޤުރުއާން ނެތޭ އެއްފޮތެއްގަ ނުވަތަ ދެ ބަނޑޭރިގަނޑެއްގެ ދޭތެރޭގަ ޖަމާކުރެވިފައި. ތިބޭފުޅުން އަޑުއައްސަވާނެ މި ވާހަކަތައް، ކީރިތި ޤުރުއާން ޖަމާކުރުމުގެ ވާހަކަ. އެހެން ކީރިތި ޤުރުއާނުން އާޔަތެއް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވިއިރު އެކަލޭގެފާނު ވަގުތުން ހިތުދަސް ކުރައްވަމުން ގެންދަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެކަލޭގެފާނަށް އެބަ އަންގަވާ، ކަލޭގެފާނު އަވަސްވެވަޑައި ނުގަންނަވާށޭ. لا تحرك به لسانك لتعجل به إن علينا جمعه وقرآنه. ކަލޭގެފާނުގެ ދޫފުޅު އަވަހަށް ޙަރަކާތް ނުކުރައްވާށޭ ޤުރުއާން ލިބިގަތުމަށްޓަކާ. ތިމަން އިލާހަށް އޮތް ކަމެކޭ އެއީ އެ ޤުރުއާން ކަލޭގެފާނަށް އުނގަންނަވާ ދެއްވަވާ، އެ ޤުރުއާން ކަލޭގެފާނަށް ޖަމާކޮށްދެއްވުން. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޚާއްޞަ ގޮތެއްގަ އިލާހީ އިނާޔަތާއެކު އިލާހުގެ ވަޙީއަށް ޚިޔާރު ކުރެވިފައިވާ މަތިވެރި ސާހިބާ. އެކަލޭގެފާނުގެ ހިތްޕުޅަކީ ތަނަވަސް ކުރެވިގެންވާ ހިތްޕުޅެއް. އެއަށްފަހުގަ އެކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި ވަގުތުން ކީރިތި ޤުރުއާން ހިތުދަސް ކުރައްވަމުން ގެންދަވާ އެތައް ޞަޙާބީ ބޭކަލުން. ތިބޭފުޅުން އިވިވަޑައިގަންނަވާނެ އެންމެ ޙާދިސާއެއްގަ، އެންމެ ސަރިއްޔާއެއްގަ ނުވަތަ އެކަލޭގެފާނު ދީން އުނގަންނަވައިދެއްވުމަށް ފޮނުއްވެވި ބޭކަލުންގެ ތެރޭގަ އެންމެ ހާދިސާއެއްގަ 70 ބޭކަލުންނަށްވުރެ ގިނަ ކީރިތި ޤުރުއާން ހިތުދަސް ބޭކަލުން ޝަހީދު ކުރެވިގެން ދިޔަކަން. ތިޔަބައިމީހުން އަޑުއައްސަވާނެ ފަރުޟު ނަމާދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޤުނޫތު ވިދާޅުވާން ދިމާވި އެއް ހާދިސާ އެއީ. ދީން އުނގެނުމަށްޓަކާ ތިމަންމެންގެ ތެރޭ ކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި ޢިލްމުވެރިންގެ ތެރޭ ނުވަ ދީން ދަންނަ ބޭކަލުން ފޮނުއްވަވާ ދެއްވަވާށޭ ދެންނެވީމާ އެކަލޭގެފާނު ފޮނުއްވެވީ 70އަށްވުރެ ގިނަ ނުވަތަ 70އެއްހާ ޞަޙާބީ ބޭކަލުން. ކޮންމެ ބޭކަލަކީ ޤުރުއާން ހިތުދަސް ބޭކަލެއް. އެ ހުރިހާ ބޭކަލުން އޭގެ ތެރެއިން އެންމެ ބޭކަލަކު ފިޔަވާ ހުރިހާ ބޭކަލުން ޝަހީދު ކޮށްލުމާ ގުޅިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަރަބިންގެ ޤަބީލާގެ މައްޗަށް ދުޢާ ކުރެއްވެވި ޤުނޫތުގަ. ކޮންމެއަކަސް އެބޭކަލުން ޢިލްމު އުފުއްލަވަމުން ގެންދެވީ އެގޮތަށް. އެގޮތަށް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވެސް ޢިލްމު ޖަމާ ކުރައްވަމުން ގެންދެވި. އޭގެ އިތުރުން އެކަލޭގެފާނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޚާއްޞަކޮށް ދުޢާ ކުރައްވާ ދެއްވަވާފާވޭ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ޢިލްމު ޖަމާކޮށްދެއްވުމަށް. އެހެންވެގެން އިމާމް ބުޚާރީއާ އަދި މުސްލިމް ދެބޭކަލުން ނެރުއްވަވާފާވާ ބަސްފުޅެއްގަ އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ތިމަން ބޭކަލުންގެ ތެރެއަށް، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ބޭކަލުންގެ ތެރެއަށް ނިކުމެވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުންގެ ތެރެއިން ބޭކަލެއްގެ ރިދާ ނުވަތަ ހެދުންކޮޅު ދެއްވަވާށޭ، ތިމަންކަލޭގެފާނުގެ އަރިހުން ޢިލްމު ލިބިގަތުމަށްޓަކާ އެޔަށް ޢިލްމު ތިމަންކަލޭގެފާނު ޖަމާކޮށްދެއްވުމަށް. ދެން ތިމަންކަލޭގެފާނުގެ ކޮނޑުމަތީގަ އޮތް ބުރުދާކޮޅެއް ދެއްވެވީމަ، އެހިނދުގަ އެކަލޭގެފާނު އެޔަށް ފުމެލައްވާ އެކުރެއްވި ކަމެއް ކުރުމަށްފަހުގަ ރައްދު ކުރެއްވުމަށްފަހު، ﷲ ގަންދީ ވިދާޅުވަމޭ ދެން ދުވަހަކުވެސް ތިމަންކަލޭގެފާނު އަޑުއައްސަވާފި ޢިލްމެއް، އަޑުއައްސަވާފި އެއްޗެއް ހަނދުމަފުޅު ނެތިގެންނެއް ނުދެޔޭ. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޚާއްޞަ ދުޢާފުޅާ އެކުގަ އެކަލޭގެފާނަށް ވަނީ އެ މަތިވެރިކަން ލިބިވަޑައިގެންފަ. އޭގެ އިތުރުން ލޮބުވެތި އަޚުންނޭ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަކީ، އެކަލޭގެފާނާ މެދުގަ ޝައްކު އުފައްދާ މީހުން ޝައްކު އުފައްދާ ބައެއް ޝައްކުތަކުގެ ތެރޭގަ ނުވަތަ ޝުބުހަތަކުގެ ތެރޭގަ ގެންނަ އެއްކަމަކީ، އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގެންނެވުން ލަސްކަން. އެކަލޭގެފާނަކީ ޔަމަނުކަރައިގެ ބޭކަލެއް. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގެންނެވުން ލަސްވެފަ، އެކަމަކު އެކަލޭގެފާނުގެ ރިވާޔަތްތައް ގިނަވީމާ، އެބައިމީހުން ޝައްކު މި އުފައްދަނީ އަބޫބަކުރު ޞިއްދީޤު ފަދަ ރަޟިޔަﷲ ޢަންހު، ޢުމަރުލް ފާރޫޤް ފަދަ ރަޟިޔަﷲ ޢަންހު، މި ބޭބޭކަލުންނަކީ އެންމެ ފުރަތަމަ ކުރީކޮޅުއްސުރެ އިސްލާމްވެ ވަޑައިގެން ތިއްބެވި ބޭކަލުންނޭ. އެބޭކަލުން ރިވާ ނުކުރައްވަވާ ހާ ގިނަ އަދަދެއްގެ ރިވާޔަތްތަކެއް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރެއްވުމުގަ ކިހާ ބޮޑު ޝައްކާ ވަހުމް އެބައޮތް ހެއްޔެ؟ އެކަލޭގެފާނު ހަމަ ކޮންމެ އެއްޗެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމޭ ވިދާޅުވެފަ ނުވަތަ އެކަލޭގެފާނަށް ނިސްބަތް ކުރައްވާފަ އެ ރިވާ ކުރައްވަނީ. ތެދެއްމެ. އަޅުގަނޑުމެންނަށް އެނގޭ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އިސްލާމްވެ ވަޑައިގެންނެވީ ހިޖުރައިން ހަތްވަނަ އަހަރު. ހިޖުރައިން ހަތްވަނަ އަހަރު. އެއީ ވަރަށް ފަސް. ގާތްގަނޑަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކުގަ އެކަލޭގެފާނަށް އުޅުއްވަން ލިބިވަޑައިގެންނެވީ 4 އަހަރު ނުވަތަ 4 އަހަރު ނުފުދޭހާ މިންވަރެއް، މާނައަކީ ހަމަނުވާހާ މިންވަރެއް. ކުރު މުއްދަތެއް މީ ނިސްބަތުން ބަލާއިރުގަ ބޮޑެތި ޞަޙާބީ ބޭކަލުންނާ އަޅާ ބަލާއިރު. އެކަމަކު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އުޅުއްވީ ކިހިނެއްތޯ މީ 3 އަހަރު ނުވަތަ 4 އަހަރުގެ ތެރޭގަ؟ އެއީ ނުކުތާއެކޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އިސްލާމްވެ ވަޑައިގެންނެވުމަށްފަހުގަ އޭރު އެކަލޭގެފާނަކީ ކައިވެނި ކުރައްވައިގެން ހުންނެވި ބޭކަލެއް ނޫން، ޒުވާން ބޭކަލެއް، ދަރިކަލެއްގެ، އަނބިކަނބަލެއްގެ ޒިންމާއެއް އޮތް ބޭކަލެއް ނޫން. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުންގެ ތެރޭގަ ތިއްބެވި ވަކިން ޚާއްޞަކޮށް އެކަލޭގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންނެވުމަށްޓަކާ މިސްކިތްކޮޅުގަ އަހުލު ޞުއްފާގެ ނަމުގަ ތިއްބަވާ ބޭކަލުންތަކެއް. ގާތްގަނޑަކަށް 70 ވަރަކަށް ބޭކަލުން. ގާތްގަނޑަކަށް 70 ވަރަކަށް ބޭކަލުން. އެބޭކަލުންނަކީ ހުސްއެކަނި ޢިލްމު އުނގެނިވަޑައިގަތުމަށްޓަކާ މިސްކިތްކޮޅުގަ މަސްޖިދުއް ނަބަވީގަ ތިއްބަވާ ބޭކަލުން. އެބޭކަލުންގެ ގެކޮޅަކީ އެއީ. އެބޭކަލުންގެ ދިރިއުޅުއްވުމަކީ އެއީ. އެބޭކަލުން ކުރައްވާ މަސައްކަތެއް، ވިޔަފާރިއެއް، އެބޭކަލުންގެ އަނބިންނެއް، ދަރިންނެއް، ދުނިޔެވީ އެއްވެސް ކަމެއް އެބޭކަލުންނަކަށް ނޯވޭ. އަހުލު ޞުއްފާގެ އަހުލުވެރިން. އެބޭކަލުންނަކީ މިސްކިތަށް އަންނަ ނުވަތަ މިސްކިތަށް ލިބޭ އެހީއާ ޞަދަޤާތުން ފަރީއްކުޅުއްވައިގެން ޢިލްމު އުނގެނުމަށްޓަކާ ހުސްވެ ވަޑައިގެން ތިއްބެވި ބޭކަލުންތައް. އޭގެ ތެރެއިން އެއްބޭކަލެއް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހަކީ. އެހެންވީމާ، އެކަލޭގެފާނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ އެދިޔަ 4 އަހަރުގެ ތެރޭގަ އެއްގޮތަކަސް ވަކިވެވަޑައިގެންނެވި ބޭކަލެއް ނޫން. އެއާ ޚިލާފަށް ބޮޑެތި ބޮޑެތި ޞަޙާބީ ބޭކަލުންނަކީ ދިރިއުޅުމަށް ބޮޑެތި މަސައްކަތްތަކެއްވެސް ކުރައްވަމުން ގެންދެވި ބޭކަލުން ވީމާ، ބައެއް ބޭކަލުންނަކީ ކޮންމެ ވަގުތެއްގަ، ކޮންމެ އިރެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އިންނަވާ ނުވަތަ ހުންނަވާ ބޭކަލެއް ނޫން. އަދި ހަމަ އެހެންމެ އޭގެ ތެރެއިން ކޮންމެ ބޭކަލަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގަންނަވާ ބޭކަލެއްގެ ގޮތުގަ އުޅުއްވެވި ބޭކަލުންނެއް ނޫން. މިސާލަކަށް ޢުމަރު ރަޟިޔަﷲ ޢަންހު، ޢުމަރުލް ފާރޫޤް، އެކަލޭގެފާނާ ބެހޭ ގޮތުން އެކަލޭގެފާނުގެ އަރިހުން އައިސްފާވޭ. މީގަ ދެކަމެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެއްކަމަކީ ދިރިއުޅުމަށްޓަކާ މަސައްކަތް ކުރައްވަމުން ގެންދެވި ކަމާ، އަނެއްކަމަކީ އެވަރުން ވެސް ޢިލްމަށް މަސައްކަތް ކުރެއްވިކަން ލޮބުވެތި އަޚުންނޭ. މީ އަޅުގަނޑުމެންނަށް ލިބޭ ފިލާވަޅެއް. ހަމަ އެހެންމެ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ޢަވާލީގަ، މާނައަކީ ޤުބާގެ ކައިރީގަ ކަދުރު ހައްދާ ހިސާބުގަ މަދީނާގެ ރަށްބޭރުގަ، ޢަވާލީއަކީ ޢާންމުކޮށް ކަދުރު ދަނޑުތަކުން ފުރިފައިވާ ތަނެއް. މިހާރުވެސް އަޅުގަނޑުމެންނަށް ޤުބާ މިސްކިތް ކައިރިއަށް ދިޔާމާ ފެންނާނެ ކަދުރު ދަނޑުތަކެއް. އެ ދަނޑުތައް އެއީ ކުރީ ޒަމާނުގަ ވަރަށް ވަރުގަދައަށް އެ ހިސާބުގަ ކަދުރު ހައްދަމުން ދިޔަ ހިސާބެއް. ކޮންމެއަކަސް އެއީ ވަރަށް ދުރު މަސްޖިދުއް ނަބަވީ ހުންނަ ހިސާބަށް ނުވަތަ އަސްލު މަދީނާގެ އެތެރެއަށް ބަލާއިރުގަ، އަދި އެ ޒަމާނުގެ ދަތުރުފަތުރުގެ ވަސީލަތަށް ބަލައިފިކަމަށްވާ ނަމަ. ކޮންމެއަކަސް އެހެންވެ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނުގެ ދަނޑާ ޖެހިގެން ދެން އޮންނަ ދަނޑު ބަލަހައްޓަވާ ބޭކަލަކާ ދެބޭކަލުން އެއްބަސްވެވަޑައިގެންނެވީމޭ، އެއްދުވަހު އެއްބޭކަލަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގަންނަވަން، އަނެއްދުވަހަކު އަނެއްބޭކަލަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެން ޢިލްމު ހޯއްދެވުމަށް. އެދުވަހަކު އެބޭކަލަކަށް ލިބިވަޑައިގަންނަވާ ޢިލްމެއް އަނެއްދުވަހު ވަޑައިގެން ނުވަތަ އެރޭ ވަޑައިގެން އެ ވަޑައި ނުގެންނެވޭ ބޭކަލަކަށް ދަސްކޮށްދެއްވަވާނެ ނުވަތަ ބަޔާންކޮށްދެއްވަވާނެ. އެހެންނަމަވެސް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، މަޖްލިސެއްގަ ތިބެ އުނގެނިގެން ދިޔަކަމުގަ ވިޔަސް ދެން އެހެން ފަރާތަކަށް ކިޔާދޭން ހުރިހާ ވާހަކައެއް ހަނދާނުގައެއް ނުހުންނާނެ. އެއީ ޠަބީޢީ ގޮތުން ހަމަ ދިމާވާނެ ކަމެއް. އަދި ކޮންމެ ވާހަކައަކީ އެއީ މުހިއްމު ވާހަކައެއް ކަމުގަ ނުބެލެވޭތީވެ، އެއިން ކޮންމެ ވާހަކައެއް ނަގުލުކޮށް ނުދެވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ފަދަ ބޭބޭކަލުން ވެސް ބުރަކޮށް މަސައްކަތް ކުރައްވަމުން ގެންދެވިއިރުގަ ވެސް ޢިލްމަށްޓަކާ އެބޭކަލުން މަގު ކޮށްޓަވަމުން ގެންދަވާފައިވާ ގޮތް. ކޮންމެއަކަސް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ މިއިން އެއްވެސް ކަމެއް ނެތް. އެކަލޭގެފާނަކީ އަހުލު ޞުއްފާގެ ތެރޭގަ މަސްޖިދުއް ނަބަވީގަ ހުސްއެކަނި އުނގެނިވަޑައިގަންނަވަން ތިއްބެވި ބޭކަލުން ތެރެއިން އެއްބޭކަލެއް. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ދެންނެވި ގޮތަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޚާއްޞަ ދުޢާފުޅެއް އެކަލޭގެފާނު ލިބިވަޑައިގެންފަ. ދެން އެކަލޭގެފާނާ މެދުގަ ޝައްކު އުފައްދަން ވާހަކަ ދައްކާއިރުގަ، ފުރަތަމަ އެކަލޭގެފާނާ މެދުގަ ޝައްކު އުފައްދަން އެންމެ އައުލާކަން ބޮޑުވެގެން ވަނީ ޞަޙާބީ ބޭކަލުން. އެހެންނޫންތޯ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވުމަށްފަހުގަ ބޮޑެއްޗެއް ތިއްބެވި ޞަޙާބީ ބޭކަލުން ވިދާޅުވަމުން ގެންދަވަންވީ ނޫންތޯ؟ ކަލޭގެފާނު އިތުރުފުޅެއް ތި ހައްދަވަނީ ނޫނިއްޔާ ތިމަން ބޭކަލުންނަށްވުރެ މާގިނަ އެއްޗެއް އެނގިވަޑައިގަންނަވާ ކަމަށް ތި ވިދާޅުވަނީ ކީއްވެގެން ހެއްޔޭ؟ އެއާ ޚިލާފަށް އިބްނު ޢުމަރު ފަދަ ޞަޙާބީ ބޭކަލުން، މަޝްހޫރު ޞަޙާބީ ބޭކަލުން ވިދާޅުވަމުން ދަނީ ތިމަން ބޭކަލުންނަށްވުރެ ބޮޑަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘަށް އަހުލުވެރިވެ ވަޑައިގަންނަވާނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. ތިބޭކަލުން ވަޑައިގެން ސުވާލު ކުރައްވަވާށޭ، ދަންނަވާށޭ، އެކި އެކި ކަންކަން އޮޅުންފިލުވުމަށްޓަކާ ވިދާޅުވަމުން ގެންދާށޭ. އެފަދަ ބައިވަރު ރިވާޔަތްތައް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ފެންނަން އެބަހުރި. އޭގެ ތެރޭގަ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހަށް، އޭ އަބޫ ހުރައިރާއޭ، ކަލޭގެފާނު ވަޑައިގެންނެވީމޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިމަން ބޭކަލުންގެ ތެރެއިން އެންމެ އަރިހުގަ ވަކިވެ ވަޑައި ނުގެން އުޅުއްވި ބޭފުޅާ ކަމުގަ، އަދި ހަމަ އެހެންމެ އެންމެ އެކަލޭގެފާނުގެ ޙަދީޘްފުޅަށް އަހުލުވެރި އެންމެ ހިތުދަސް ބޭކަލެއްގެ ގޮތުގަ. ލޮބުވެތި އަޚުންނޭ، 4 ވަރަކަށް އަހަރުގެ ތެރޭގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފައިވާ ޞައްޙަ ރިވާޔަތްތައް ހަހާހަށްވެސް ނާރާ. ޞައްޙަ ރިވާޔަތްތައް ހަހާހަށްވެސް ނާރާ. މާނައަކީ އެކަލޭގެފާނުގެ އަރިހުން ޞައްޙަ މަގުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރާފަހުރި ރިވާޔަތްތައް. ދެން މި ހުންނަނީ އެ ރިވާޔަތްތަކުގެ އެކި އެކި މަގުތައް. ނުކުތާއަކީ، 4 އަހަރު އެއީ މަދު މުއްދަތެއް ތޯއޭ، 5 ވަރަކަށް 6 ވަރަކަށް ހާސް ޙަދީޘް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ދަސްކުރަން. އަޅުގަނޑުމެންގެ ތެރެއިން ކިޔަވާ ކުއްޖަކު، އަޅުގަނޑުމެންގެ ތެރެއިން ކިޔަވާ ކުއްޖަކު ޙަދީޘް ޢިލްމު ނުވަތަ ޤުރުއާން ދަސްކުރުމަށް އިށީނދެއްޖެ ކަމަށްވާނަމަ، އެ ކުއްޖަކު މި ޒަމާނުގަވެސް އެކަމަށް އެބަ އަހުލުވެރިވެ، އެ ކުއްޖާގެ ޢުމުރުން ދާދި ތުއްޕުޅު އިރުގަ ނުވަތަ ކުޑަކުޑަ އިރުގަ އެބަ ދަސްކުރޭ ކީރިތި ޤުރުއާނާ އެކުގަ ޞައްޙަ ހުރިހާ ޙަދީޘް ފޮތްތަކެއް، މަޝްހޫރު ޙަދީޘް ފޮތްތައް. މިސާލަކަށް ކުތުބު ސިއްތަ، މަޝްހޫރު ޙަދީޘް ފޮތް. އޭގެ ތެރޭގަ ބުޚާރީއާ މުސްލިމް ހިމެނޭ ގޮތުގަ ނުވަތަ ސުނަނުގެ ފޮތްތައް އެބަ ދަސްކުރޭ. އެއީ މާ ކުޅިވަރާ މަޖަލާ ޢިލްމާ ދުރު އަދި އެނޫންވެސް ބޭކާރު އެތައް ކަމެއް އޮތް މިޒަމާނުގަ. ތިބޭފުޅުންނަށް އަޑުއިވިވަޑައިގަންނަވާނެ ބުޚާރީ، މުސްލިމް މި ފޮތްތައް ހިތްދަސްކޮށްގެން ތިބި ހަމަ ދާދި ޅަ ކުދިންގެ ވާހަކަ. ކީރިތި ޤުރުއާން ދަސްކުރުމަށް ފަހުގަ. އެހެންވީމާ، މީހަކު ފަރުވާތެރިވެގެން ދުވާލަކު ފަސް ޙަދީޘް ދަސްކުރި ކަމުގަ ވިޔަސް ނުނަގާނެ ގިނަ ޒަމާންތަކެއް 5000، 6000 ޙަދީޘް ދަސްކުރާ. އޭގެ ތެރޭގަ ކުޅިވަރަށް ބައެއް ދުވަސް، ޗުއްޓީއަށް ބައެއް ދުވަސް، ބަލިކަމަށް ބައެއް ދުވަސްތައް ކަނޑާލި ކަމުގަ ވިޔަސް 4 އަހަރެއް ނުނަގާނެ މީހަކު ހައެއްކަ ހާސް ޙަދީޘް ހިތުދަސްކުރާކަށް. ކޮންމެއަކަސް ނުކުތާއަކީ ޚާއްޞަ ކުރެވި އިޚްތިޔާރު ކުރެވިފައިވާ ބޭކަލެއް. އޭގެ އިތުރުން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާތޯ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވި އެކަލޭގެފާނަކީ ކުރިން ދެންނެވި ގޮތަށް ޒުވާންކަމުގެ އެންމެ ފުރިހަމަ ޢުމުރުގެ ބޭކަލެއް، 18 ވަރަކަށް އަހަރުގެ ޒުވާންކަމުގަ ހުންނެވި ބޭކަލެއް. އެއަށްފަހު އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު އެތައް ދިގަކަށް ދެމިގެންދިޔަ، އެތައް ޒަމާނަކު އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނެވި. ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން އެންމެ ގިނަ ޒަމާނުގަ ދުނިޔޭގަ ހުންނެވި އެއްބޭކަލެއް އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ފަހުގަ. އެހެންވީމަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ މިސާލަކަށް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ކިހިނެއްތޯ ބައިވަރު ޙަދީޘްތަކެއް ރިވާ ކުރައްވަވާނީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެވަޑައިގެންނެވުމަށްފަހުގަ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ދުނިޔޭގަ ހުންނެވި ދޮޅު އަހަރެއްހާ ދުވަހު. ދޮޅު އަހަރެއްހާ ދުވަހު އެކަލޭގެފާނު ޚިލާފަތުގަ ހުންނެވި، އެއަށްފަހު އަވަހާރަވެވަޑައިގަންނަވައިފި. ދެން އެއަށްފަހު ޢުމަރު ރަޟިޔަﷲ ޢަންހު 10 އަހަރު ދުވަސް ވަންދެން ދުނިޔޭގަ ހުންނެވިއިރުގަ، އެކަލޭގެފާނަކީ އިސްލާމީ ޚިލާފަތުގެ ޚަލީފާ، މަޝްޣޫލުވެވަޑައިގެން އުޅުއްވި ޚިލާފަތުގެ ކަންކަމުގަ. ތިބޭފުޅުން އެކަލޭގެފާނުގެ ސީރަތާ ބެހޭ ގޮތުން އަޖާބުވެ އަންތަރީސްވާ ފަދަ ވާހަކަތައް އަޑުއައްސަވާފަވާނެ. އަނެއްކާ އެކަލޭގެފާނު ޢިލްމު އުނގެނިވަޑައިގެން ކުރެއްވި މަސައްކަތްޕުޅު މުޅިން ތަފާތު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ކުރެއްވި މަސައްކަތްޕުޅާ އަޅާ ބަލާއިރުގަ. އެހެން މިފަދަ އެތައް ސަބަބުތަކަކާ އެކުގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ފޯރުކޮށްދެއްވި ޢިލްމު ފުޅާވެ ތަނަވަސްވެގެން ގޮސްފަ ވަނީ، އެއީ އެއްވެސް ޙާލެއްގަ ހަމަ ޓަސްލާފަ ހަމަ ކުއްލިއަކަށް ދެކެވިގެން ދިޔަ ވާހަކަކޮޅެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ ކަމަކީ، ޚާއްޞަކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލަކަށް ނިސްބަތްކޮށް މީހަކު އެފަދަ ބަހެއް އިތުރުފުޅު ހައްދަވާ ކަމުގެ ނުވަތަ އެބޭކަލެއްގެ އަމާނާތްތެރިކަމާ މެދުގަ ޝައްކު އުފެދޭ ފަދަ ވާހަކައެއް ނަޤުލުކޮށްފި ކަމަށް ވާނަމަ، ލޮބެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢިލްމުވެރިން އެމީހަކާ މެދުގަ ނިފާޤުގެ ޙުކުމް ދެއްވާ. ސަބަބަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުންނާ މެދުގަ ޝައްކު އުފެއްދުމަކީ އެކަލޭގެފާނުގެ ތެދުވެރިކަމާ މެދުގަ ޝައްކު އުފެއްދުން. ސަބަބަކީ، އެހެން ބޭކަލަކަށް ކުށްކުރެވިދާނެ، ފާފަޔަކަށް އަރައިގަނެވިދާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނީ ޠަބީޢަތުގަ ލައްވަވާފައިވާ ކަމަކަށް ވާތީވެ، އޭގެ ތެރެއިން ބައެއް ބޭކަލުން އެކަންކަން މެދުވެރިވި، ތިބޭފުޅުން އަޑުއައްސަވާނެ. އެހެން ނަމަވެސް، އެބޭކަލުންގެ ކިބާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދަރިވަރަކަށް ވެވަޑައިގެންނެވުމަށްފަހުގަ، އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލެއްގެ މަޤާމަށް އައުމަށްފަހުގަ، އިތުރުފުޅު ހެއްދެވުމާ، އަމާނާތްތެރިކަން ނެތިކޮށްލުމާ، ޢަހްދަށް ވަފާތެރި ނުވުމަކީ، ނުވަތަ ވަޢުދަށް ޚިލާފުވުމަކީ އެބޭކަލުންގެ ކިބާގަ ހުންނަ ހުރި ސިފަތަކެއް ނޫން. އެހެންވީމަ އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ އަހުލުވެރިން އީމާންވެ އެއްބަސްވެފަ ވަނީ އޭގެ ތެރެއިން ކޮންމެ ބޭކަލަކީ ޢަދުލުވެރި، ތެދުވެރި ބޭކަލެއް ގޮތުގަ. އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުމެން ދެން އަންނަ ރޭގަ ކުރިން ދެންނެވި ގޮތަށް ފަށާނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ސީރަތާ ބެހޭ ގޮތުން. އެއީ އަޅުގަނޑުމެންނަށް ހުރި ކުރިން ދެންނެވި ފަދައިން ވަރަށް ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިއްބައިދޭނެ ޙަޔާތްޕުޅެއް. އެކަލޭގެފާނުގެ ދިރިއުޅުއްވުން، އެކަލޭގެފާނު ތުއްޕުޅު ދުވަސްވަރު ޙަދީޘް ޖަމާކުރުމަށް ކުރެއްވި މަސައްކަތްޕުޅު، އަދި އެކަލޭގެފާނު ލިޔުއްވަވާފަ މިވާ ޞަޙީޙުލް ޖާމިޢު ޚާއްޞަ ގޮތެއްގަ އެފޮތް އެކަލޭގެފާނު އެކުލަވާލެއްވި ގޮތާ، އެފޮތަށް ލިބިގެންވާ ޚާއްޞަ ޢިނާޔަތާ އަދި މުސްލިމުން މެދުގަ އެފޮތަށް ލިބިގެންދިޔަ އިތުބާރު. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ ހެޔޮބަސް އަޑުއަހާ، ހެޔޮބަހަށް ޢަމަލުކުރާ ބައެއް ކަމުގަ ލެއްވެވުން. އަދި ހަމަ އެހެންމެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ސުންނަތުގެ ތެދުކަމާ އަދި އެ ސުންނަތުގެ ޙުއްޖަތާ މެދުގަ އަޅުގަނޑުމެން ފުރިހަމަ ގޮތުގަ އީމާންވެ ތެދުކޮށްގެން ތިބި ބައެއް ކަމުގަ ލައްވަވާ، މާދަމާ ޤިޔާމަތް ދުވަހު އެ މަތިވެރި ޙަބީބް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވަރުގޭގަ އަޅުގަނޑުމެން އެންމެން ޖަމާ ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.